มื้อนี้เฮาสิมาใส่กระบอกเนาะ นี่ทุกคน ข้าวเฮาตำแล้วเนาะ เอามาตากแดดหน่อยหนึ่ง ตำใส่หมากกระบอก เวลาเฮาห้าง เป็นแบบนี้เลย เบิ่งใกล้ๆ ต้มหมี่กินทุกคน ยิงหยังก็บ่ได้ ต้มมาม่า นี่ให้โชว์ เรียบร้อยทุกคน โอ้ สุดยอดเลย หนูหวาย หนูหวาย เดี๋ยวนะทุกคน เดี๋ยวจะปลดเอาเลย ไปเด้อเดี๋ยว ฮะ มันย่าน โอ้โห หนูแดง ทุกคน ตัวหนูหวาย กำลังจะเข้า กำลังจะเข้า มันดก ใบหนูหวายแล้ว เอาล่ะทุกคน ทักทายสบายดีเนาะ พ่อแม่พี่น้อง เอฟซี ทุกคน ที่เข้ามาเบิ่งมารับชมเด้อ มื้อนี้เฮาสิมาใส่กระบอกเนาะ กับดักหนูเนาะ แต่ว่าเป็นกระบอกรุ่นนี้ เขตเฮาเอิ้นกระบอกเนาะ แต่ว่าเขตอื่นนี่บ่ฮู้เนาะ เฮามาสามคน คนหนึ่งไปเอาฟืนอยู่หั่น คนหนึ่งเลาะยิงนก อยู่นี่มี 50 เนาะ 50 อัน ตัวนี้มันเอาไม้เฮ็ดเลยตัวนี้ อันนี้มันปลากระป๋อง เอาพวกเป็นป๋องเป็นหยังหั่นแหละ ส่วนหลายก็ปลากระป๋องกับเบอร์ดี้เนาะ เอามาเฮ็ดได้คือกัน เดี๋ยวติดตามชมผลงานนะทุกคน ว่าสิหมานบ่ เดี๋ยวเฮาสินั่นเนาะ ตอนนี้ เฮาสิตำข้าว ข้าวเฮามาไว้ ตำข้าวใส่หมากบก ตำข้าวใส่กับหมากกระบอก หมากกระบอกนั่น เดี๋ยวสิตำเลยเนาะ ตอนนี้ก็ 12 โมงปลายละ เออ 1 โมง 1 โมงปลายละ น่าจะตำ น่าจะไปใส่เลย พอดีกระบอกหลาย ใส่ประมาณ 12 โมง จะยามกลางคืนอีกเนาะ เดี๋ยวจะตำเลยบัดนี้ นี่ทุกคน ข้าวเฮาตำแล้วเนาะ เอามาตากแดดหน่อยหนึ่ง ตำใส่หมากกระบอก ขมหอม ส่ำกับมะพร้าวอ่อนเนาะ ดูคล้ายๆกับกะทิเลย อ๋อ หอมขนาด เป็นตากินขนาดนี้นะ หนูอดใจบ่ไหวติ หอมโพด มันมันซะเนาะ มันกระบอกมันก็มันคือกันนะ 1 โมงครึ่งเนาะ สิเลาะใส่เลย ไป ไปใส่ ไปเยี่ยมมันก็ อ๋อ เกือบลืมเอาโค้กว่ะ เออ เกือบแล้ว เกือบได้ดำมืดแล้ว เล็งใส่กระบอก แบกไป ยังดีอยู่ให้ทางนะครับ ให้สิอยู่ทาง โอ้ อะไร เจอ เอาแล้ว ถ้ากินถุงมือ เอ้ย ไม่ถุงมือนะ ใช่ หายตัวได้สมมุติจักถุงมือตัว เป็นเหวเนาะแถวนี้ ใส่กระดับ เป็นด่าน มือ เลิกเด้ บ่ใส่ถุงมือกระดับนี่มือนางให้สิอยู่ นี่ทุกคน สิใส่หลังแรก ใส่อยู่นี่เลย ใส่กระบอกไม้ก่อนเนาะ เข้ามาเบิ่งใกล้ๆ นี่ครับ เดี๋ยวเบิ่ง มาใกล้ๆ จะเบิ่งให้เบิ่งตัวนี้เนาะ เวลาเฮาห้าง จะเป็นแบบนี้เลย เบิ่งใกล้ๆ หนูเข้ามาจะเป็นแบบนี้เนาะ นี่กับดักเราจะเป็นสไตล์นี้ เราจะใส่อยู่นี่เลย ลง จับลงเบื้องลุ่มมัน ลงเบื้องลุ่มมันนะ บ่อนเดียวจะใส่เนาะ บ่อนเป็นแปลนนี่เลย หนูน่าจะเที่ยวดี มีไม้ยัดก้นก่อน คันตัวใดมันเป็นป่องก็จะเอาใบไม้ยัดไว้เนาะ นี่ เข้าใส่เลย ว้าว หอมๆ ขาไก่ใช่ไหม สไตล์นี้เลยเนาะ นี่สิ ถ่ายลงลุ่มไป เอาใกล้ๆหน่อย นี่ ใส่แบบนี้เลยเนาะ ใส่ลงนี้เนาะ แต่ว่ามาทางเทิงก็ย่างมัน ให้มันหอม เสร็จเข้า โอเค มานี่ หลังแรกผ่านไปแล้ว เลาะต่ออีกนะ ย่างลงถ้ำ ใส่กระบอก ถ้ำตื้นซื่อๆ ติ เข้าได้อยู่บ่ โอ้เด้อ สายมันดึกค่ำเด้อ มนต์ลงถ้ำ โอ้ย มีแต่ก้อนหิน เลิกเติบ น่าจะสุดมันนี่แหละ น่าจะออกมาตัวนี้เนาะ เป็นๆ เดี๋ยวจะใส่นี่เลย โอ้ พื้นที่คับแคบ จะมัดสายมันไว้ มัดไว้ก่อนนี้ก่อนนี่ ประมาณนี้นะทุกคน ใส่แบบนี้เลย โค้งมันออกมาเนี่ย มัดตัวนี้ไว้เนาะ ย่านมันตก ในหนึ่งมันที่ตกเหิบนี่เนาะ เป็นเหิบอย่างลงไป เดี๋ยวจะเลาะออกไปก่อน กำลังออกไปนะทุกคน หากะใส่แล้ว หลายชั่วโมงเติบนะนี่ ตอนนี้ 7 โมงปลาย 2 โมง 3 4 5 6 5 โมง ใส่ 3 ชั่วโมงปลาย กำลังทางกลับ โอ้ย ลมเนี่ย เจ็บเบิดมือนี่ จั่งใดเนาะ นี่ก็เจ็บ หัวเข่าอีกเนาะ แต่ว่ามีสูงไข่หน่อยหนึ่ง ลงถ้ำ หัวเข่าโคกนะบางที เฮาใส่ให้เบิ่งแต่สองหลังเนาะ แต่ว่าเฮาใส่ 50 หลัง เลาะมานำมา เดี๋ยวตอนแลงสิยาม เลาะยามตอนแลงสิหมานบ่ ตอนนี้กำลังตัดทางออกไปเนาะ เมื่อยหนึ่ง บ่เห็นทางเทื่อ ที่จริงเลาะใส่แถวนี้คือเลาะมาหั่น เลาะกาย เริ่มหิวข้าว อยากจะสั่นแล้ว เอาบรรยากาศยามแลงมาฝากทุกคน มืดหน่อยหนึ่งนะ ตะเว็นเริ่มลึบแล้ว มีสัญญาณเน็ตนี่ เหลือห้าหลัง สิเอาลงไปใส่ลุ่มอะ พรานเตยเพิ่นมาไปนี่เนาะ เอากลับไปใส่กัน เลาะไปแถวลุ่ม บรรยากาศตอน 5 โมงเย็น จักหน่อยต้มหมี่กิน ไหว หิวข้าวละ เราสินอนนี่เนาะคืนนี้ ดังไฟไว้นี่ จั่งอุ่น ต้มหมี่กินทุกคน ยิงหยังก็บ่ได้ วันนี้ก็ยิงนกก็บ่ถืก นี่นะ นี่นะ ยิงกระฮอกก็บ่ได้ ได้ตัวเจียตัวเดียว ลงไปฟาดเอาเมื่อกี้ ลงไปใส่กระบอก เห็นแล้วฟาดเอา ดังวีกตัวใหญ่เติบ ต้มหมี่กินสามห่อ เหนื่อยง่ายบ่หรือบ่พูดบ่ได้ยินเลย เอาลงมานะ เก็บห้าฟุต คนต้มหมี่บ่เป็น แนวนี้แหละ มันบ่คือบ่เจาะ จ่องคนบ่มีบาด ภาพใหม่ บ่วงลายนี่เถิน ไม่ให้เด้ คน บ่วงเอามาอยู่ นี่เสร็จแล้วบาดนี้ โอ้ย ไฟนี่ แนวกินข้าว 7-8 โมงจะออกไปเลาะ เลาะยามกระบอก คือว่าออกมาเลยสามการ ออกมาไว้เลย แต่แล้วถ้าคนต้องให้มันท่วมแล้วก็ได้มี บักจอบ ตัวมีเอาเครือลง อันนี้เห็นรถตับมัน มาทุกคนกินข้าวนำกัน จ้ำแจ่ว ต้มหมี่เนาะ ยิงหยังบ่ได้มื้อนี้ หิวข้าวแฮง ขาดทางเทคนิค เพิ่นงัวเห็นเนาะ บุกเขาบ่เลี้ยงงัวแล้ว เห็นงัวหมกตายเห็น ดินดานบ้าน สมัยก่อนพุ้น เศร้าเลยอยู่นี่ สมัยนี้เขาบ่เลี้ยงแล้ว เลี้ยงกู เขาถางป่าแล้วเอางัวมาเลี้ยงบัดนี้ หญ้าขึ้นได้เหรอ ขึ้นมาแล้วมันเป็นเนาะ ต้มมาม่า นี่ให้ชูโคตรผ่านกระบังใหม่ มีแฮงสดมี แซ่บคือกันเนาะ หลังจากกินข้าวอิ่มทุกคน เอามาเลาะยามกระบอก 8 โมงแล้วตอนนี้ แมงมุม ยามหลังแรกอยู่พี่ โอ้ น่าจะลั่นแล้วทุกคน ยิงไปเก็บ เรียบร้อยทุกคน โอ้ สุดยอดเลย หนูหวาย หนูหวาย เดี๋ยวจะออกมาก่อน โอ้ย ออกจากนี้ก่อน แต้มแรก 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 แต้มแรกทุกคน ว้าย มันๆ เลย ตัวแม่ น่าจะปลดออกกันเนาะ เดี๋ยวนะทุกคน เดี๋ยวจะปลดเอาเลย ฮะ เหมือนหวายแท้เนาะนี่ หวายอัน จะเป็นหวายถ้ำ ในพี่นะ เออ กูใส่หลังเดียวอยู่นี่ เดี๋ยวจะ ตามกระบอกคืน นู่นยามมื้อเช้าแฮงเย็นนี่นะ นี่เนาะทุกคน เบิ่งจะๆ เลย หวาย หวายถ้ำ เดี๋ยวจะไปเลาะต่อเลยเนาะ หากยามหลังแรกก็มาเนาะ เดี๋ยวเลาะมื้อนี้เลย อยู่ลุ่มนี่บ่ลั่นนะทุกคน หลังหนึ่งอยู่หั่น หลังหนึ่งอาศัยลุ่ม เออ โอ้ย โอ้ ตัวนั้นถืกว่ะ หลังนั้นน่าจะถืกเนาะ สองหลังยังบ่ถืก โอ้ย เรียบร้อยทุกคน หมานๆ ถืกสอง ตัวแม่เนาะตัวนี้ หนูถ้ำคือกัน สองแต้มเนาะ เอาใส่อยู่พี่ บ่แม่นเนาะ นำบักเดื่อมากิน น่าจะปลดเอาเลย แต้มที่สอง น่าจะเก็บไว้ก่อนเนาะ ตามชมต่อเลยทุกคนนะ สิหมานบ่ นี่บายแล้วทุกคน คือมีตัวแม่วะ มีแต่หนู หนูถ้ำเว้ย หนูถ้ำมันคือจังซี่แหละ ตัวใหญ่มันอยู่ดงพุ้นนะ ตัวน้อยๆ แต้มที่สามทุกคน ปลดดู สายอ่อนแต่ก็หมานอยู่เด้ ก็สิแหละหนูถ้ำตัวบ่ใหญ่ หนูถ้ำบ่ใหญ่ หนูดงใหญ่เด้ หนูดงสมมุติ อ่ะ จับไว้ก่อน แขน เดี๋ยวจะใส่อีกเนาะ บน ไปเด้อ อ๋อ มันย่างสามที่ หนูแดงเดี๋ยวก่อน หากะถืกกันนี่เฮ้ย ตัวอ่อนเนี่ย แต้มที่สี่ หนูน้อยเนาะ แกะมันออกกัน หนูแดงน้อย โอเคเนาะ ติดตามต่อ อ๋อ บ่ลั่น เหมือนเดิม เอ้า อ๋อ หนูแดง หนูแดง คิดว่าหนูหวายละ เห็นแดงๆ หนูแดงกับหนูฝาน หากะถืกเลยนี่ อ่อนๆ เลย แต้มที่ห้าทุกคน เออ เดี๋ยวกูเอาไปเลาะนะ มึงไปเลาะยามก่อนนะ หากะถืกทุกคน อ่อนๆ อยู่เลย แต้มที่ห้าเนาะ จะใส่ไว้ก่อน ใส่ประเภทนี้ บ่ลั่น หนูแดงก็บ่เข้าเลยเนาะ เอาออกจากหั่นมาใส่นี้ แล้วไปหั่นบ่ได้ใส่เนาะ ลงๆ ลืมๆ นะทุกคนนี่ เลาะกลางคืน บ่ลั่นแล้ว เหมือนเดิม ไป นะ หางไว้ มีเปอร์เซ็นต์แล้วเนี่ยทุกคน ใส่เสือกซื้อละ โอ้ เรียบร้อยคน ป้า คันเอาบ่มัดไว้ไหมนี่ ลากลงไปลุ่ม ตกลุ่มหมดเลยนี่ ถือคือตัวแม่เว้ย อันนี้ก็ตัวแม่เนาะ เดี๋ยวกันเด้อ โอ้ยนะ จับยากหน่อยหนึ่งทุกคน หวายถ้ำ แต้มที่ 6 บ่ ลืมละ มันมาตามต่อเนาะ ไปเรื่อยๆ คืนนี้ เอาหางไว้แล้วเนาะ เลาะต่อไปเลย เริ่มลืมมองใส่แล้ว ใส่ซอกเอา อ้าว บายแล้วทุกคน หนูแดง หนูแดง หนูฝานเนาะ ตัวน้อยมันเนี่ย เยี่ยม เลาะต่อทุกคน ติดตามยาวๆ จะบ่ได้ใส่หม่องนี่ ทุกคน ตัวหนูหวาย กำลังจะเข้า กำลังจะเข้า มันดมอยู่เว้ย มันน้อยกว่าที่กว่ากระบอกอะไร มันดมกระบอกอยู่ทุกคน กระบอกน้อยกว่า เดี๋ยวมันกำลังจะเข้าแล้ว เดี๋ยวสินั่งท่ามันหนึ่ง ท่ากระบอกลั่น เฮ้ย ทุกคนออกมาแล้ว โอ้ เสียดายขนาด กระบอกบ่ลั่น เก็ดค้าง เข้าไปยามเมื่อกี้ อีกหลังนึงก็สายขาด เฮ้อ เสียดายเลย หนูหวายหำตัวบักเยอะ เลาะต่อเนาะทุกคน เสียดาย เสียดาย บนลงเขาก็ได้ โดด ฮะ เนี่ย โดดลงนี่เลยทุกคนเลย ว้าว อาจจะบ่ได้ใส่ เข้ามาในพี่วะ โอ้ย ลำบากหน่อยนึงทุกคน ถืกหนูแดง หลังนั้นบ่ลั่นซะเลย หลังนั้น ลั่นบ่ลั่นเนาะ บ่ลั่น โอ้ย รมานกับหนทาง นี่จัดไป จะห่างไว้เนาะบัดนี้ บายอีกอะ หนูนั่น เอ้ย หนูแดงว่ะ ดูหนูทำน้อยว่ะ เดี๋ยวแกะออกก่อนเนาะ แกะออกมาแล้ว ตัวน้อยๆ ซะ จะห่างไว้ก่อน หมุน คือว่า บ่ฮู้แหละ หมุนลงไปเบิ่งก่อน ก็สไลด์เลย ฮะ บ่ได้สไลด์ลงมาเลย ใส่กระบอก มันใส่จากหลังไว้อยู่นี่ บ่ลั่น บ่ โอ้ บายลูกบายแล้ว ตัวแม่เนาะ โอ้ หมุนกลับเอาใหม่ เดี๋ยวสิแกะเบิ่งหนึ่งก่อนทุกคน นี่เนาะ โอ้ย ว่าไหนตัวผู้อีกตัว หรือสิตัวแม่ทุกคนเลย รออีกสองหลังก่อน เบิดแล้วเนาะทุกคน เลาะกลับก่อน เดี๋ยวยังไปสรุปอยู่บนทับเนาะ ว่าได้จักแต้ม ยามรอบแรกนี่ เหลือรอบเช้าเนาะ บางทีตอนดึกก็มายามอีก บางทีก็สิยามรอบเช้าอีกเทื่อหนึ่งจบเลย โอ้ เมื่อย นี่ทุกคน สรุปผลงานยามรอบแรก หนูหวาย หนึ่ง สอง สาม สี่ ห้า เจ็ดแต้ม อันนี้ สอง สี่ หก เจ็ด เอ้ย อันนั้นก็เจ็ดว่ะ เป๊ะเลย ตัวน้อยเนาะ หนูแดง หนูฟาน เจียตัวหนึ่ง ไว้ติดตามเบิ่งมื้อเช้าเป็นแนวใด สิได้เพิ่มอีกจักหน่อยบ่ อันนี้มันไปใส่กระลับเนาะ ได้สี่ตัว ยิงสอง ถืกสอง ใส่กระลับเท่าไหร่ก็ 18 ว่ะ 16 16 หลัง ก็พอได้อยู่ ใส่น้ำต้นบกๆ เนาะ ยิงเอาเนาะ ตัวนี้ยิง ห่างกินอยู่ กับตัวใด ตัวนี้เนาะ ตัวน้อย ตัวนี้แหละ เลือดอาบอยู่เมื่อยนะ บ่ ตัวน้อย ตัวน้อย ตัว เขียวปั่นเลย ใส่ เออ เพิ่นเนาะ ตัวนี้เนาะ เพิ่นยิงเอาสองตัว ท่านแก้เสื้อนอนละ ไว้ติดตามมื้ออื่นเนาะ เป็นแนวใด ดังไฟนี่บ่ไหว จักหน่อยมันสิหนาว สบายดีตอนเช้านะทุกคน อากาศหนาวๆ พร้อมกับบ่าวแยม ยโสธร เอาตัว นี่บรรยากาศตอนเช้า โอ้ ตัวนี้มันบ่ายกูโลขาดเลยวะ โอ้ย ฝากกันฟิงไฟจักหน่อยจังพยายามก็บอก โอ้ย ตัวนกก็มาตอม ดอกหัวเขาหน่อยเดียว ถ้าแดดออกจักหน่อยก่อน จึงสิพยายาม ว่าดูมันยังเป็นนะบักไห้ แต่ว่าเขาก็มีซุ่มยิงอยู่หั่นนะ มันมาตอมมาซื่อ นกเขาหลายเติบ มันมักไห้ มาตอมซื่อๆ น่ะเนาะ มาตอมซื่อๆ ไห้มันเบิดแล้ว คือเบิ่งเขาเฮ็ดซุ่มยิงอยู่หั่นเลย มีลุ้นอีกแล้วทุกคน หลังนี่ เมื่อคืนถืกตัวหนึ่งเนาะ มาวันนี้ คันหนึ่งลมอยู่ เดี๋ยวจะลงไปเอาเลยเนาะ ลงลำบากหน่อยนึงทุกคนเลย แดง หนูแดงน้อย ตัวแรกของเช้านี่เนาะทุกคน เมื่อคืนนี้ถืกหนูหวายหลังนี่ ตื่นมาก็ถืกหนูแดงอีก ติดตามต่อเนาะ ยาวๆ เลย เช้านี้ก็ได้ ลงตามต่อสามหลังนี้ เสร็จแล้วก็บอก อ้าว ถืกหนูหวายทุกคน ตัวผู้ โอ้ย หมุนเข้ามาเอาก่อน ตัวบ่ใหญ่เนาะ ตัวแม่ ตัวแม่เนาะ คิดว่าตัวผู้ แต้มที่สอง โอ้ย ที่กลมเนาะ วางนี่ก่อน เหลือสองหลังอยู่นะ โอ้ ตัวนี้ ลั่นเป้าแล้ว เมื่อคืนนี้ได้หวายตัวหนึ่งหลังนี่ ตัวนี้ถืก โอ้ เสียดายเด้ ตัวนี้ลั่นเป้าเฉย โดนหลุดว่ะ เสียดายเนาะทุกคน พลาดเฉย นี่ก็ตัวแม่ ใส่สามหลังเนาะ ถืกสองตัวอยู่นี่ หลังหนึ่งลั่นเป้า เดี๋ยวจะขึ้นไปเลยเนาะ สิยามหม่องที่สองเนาะ ยามหม่องแรกเมื่อกี้ยามสามหลัง ถืก ยามสี่หลังถืกสามตัว นี่มาหม่องที่สองแล้ว ไปไหม ย่างไปก่อนเนาะ เมื่อยเนาะทุกคน ย่างหลาย เมื่อคืนนี้กันเฮายามสองรอบคือสิคักอยู่ นี่เฮายามรอบเดียวเมื่อคืน ไม่โดน หลังคืนนี้ก็บ่ถืก เอาสอดแต่ทางปากเข้าไปให้ บ่ เอาสอดทางปากคนนั้นเข้าไป เออ ให้นั่นก็ได้ใช่ไหม บ่า สอดทางตูดนี่ไป ไปต่อ ไปต่อ ใช่ไหม กระบอกหยังวะ ถืกอีกตัวหนึ่งแล้ว เอาปลดละ ตัวแม่ หวายน้อย หวายถ้ำ 7 โมงพุ้น ใหญ่มาก เออ ยามกระบอกเจ็ดแปดหลัง หาก็ได้หนูตัวเดียวมาทางนี้ ยานยิงบ่ได้ใส่บ่ โอ้ย เรียบร้อยตัวนี้ หนูหอมด้าน บ่ หนูอันติ ง่ายอยู่นี่หว่า หนูท้องขาวเหรอเว้ย หนูหวาย ลากมาพี่หว่าหมู นี่หนูท้องขาว มึงก็ฮู้ หนูหวายมันหลายคัน ใส่อยู่หั่น หมอลากนี่ กูมัดไว้อยู่นี่ เมื่อคืนนี้ถืกหนูหวายหลังนี่ ตื่นเช้ามาถืกหนูท้องขาวก็ยังมีดี เอาเฮ้ย เอาปลดออกดู เดี๋ยว เลือกหมอ บอกพี่นะ เออ นี่ เออ แต้มที่สอง เก้าหลัง ถืกสองโต ก็ยังมีดีหน่อยนึง ไป มาต่อ บ่ถืกหลัง มัดใส่ก้อนหินไว้เนาะ เอากันเวลามันถืกมันหยังแล้วมันลาก เอ้า บายแล้วทุกคน บายนะตัวนี้ โอ้ ไข่นี่เนาะ ยังมันอยู่ ยอดตัวนี้ หลังนั้นบ่ถืก หลังลุ่มก็บ่ถืก บายตัวหนึ่ง โอเคเนาะ เดี๋ยวจะปลด เราจะกู้ขึ้นไว้ก่อน เกตว่า โบเกือบหลุดทุกคน เบิ่ง ไงอยู่ ก็บ่หลุดติ ก็หัดคอติ แล้วหัดนี่ ว่า หัดหัว บ่ ทางลุ่มหั้นนะ ทางลุ่มหัดคอแล้วอยู่แล้ว ทางลุ่มหัดคอ ตัวบ่อยากอยู่เด้นี่ ขาหูหน่อยเดียวนี่ ปึดอยู่เด้นี่ ดีแต่มัดสายเอา ว่าซั่นลากไปไกลเลยทุกคนเลย หลุดเลย ลากไป มัดสายนี้ได้ไว้ มื้อนั้นสิแปลงอันพวกหลังๆ ที่เฮาใส่มา บ่ได้ใส่สายสิ สิซอกยางเฮ็ดอีก ว่าแล้วจั่งเฮ็ดนำกัน แล้วก็สิแปลงตัวกระบอกท่อฮะ บ่พอจุดคันแข้งมันแตก บ่ให้เฮาใส่สายเอา บ่เป็นหยังให้ สาย ใส่สายยางเด้ เลาะลงนี้เนาะบัดนี้ ไปใส่ ใส่พุ้นเหรอ ยังได้กระบอกอยู่ไหน เออ ก็เดี๋ยวขึ้นไปยามแล้วเถอะเนาะ ไปยามก็หลับก็ซื่อเหรอ เดี๋ยวเอากระหลับไปทางไหน บ่ถืก บ่ร่อนเลยว่ากระหลับ มีหลังที่บ้านแล้ว มีเรื่อง บ่ เปล่าเด้อ มีหลังนี่คือคนโดน บ่ลั่นหลัง อีนี่อยู่บน นี่หยังบ่อนมันแปลงที่มีหนูหวายหนูฟานบ่เข้าเสย เบิ่งนี่ก่อนเนาะ เมื่อคืนก็ถืกก็สองหลังอยู่นี่ โอ้ บายเลย หนูแดงหลัง เอ้ย หนูแดงน้อย ตัวนี้บ่ถืกเนาะ เมื่อคืนนี้หลังนี้ก็ถืก หนูหวาย หนูแดงเมื่อคืนนี้ถืก แดงหน่อย เอาปลดออกดู หักเอาตีนว่ะ หม้อข้อยบ่โตเด้ ไซส์มินิ ลงไป เขาใส่ได้สองหลังเลยเนาะ อึบ อึบ โอ้ อ้าว คือลั่นเป้าอีกแล้ว หลังนี้ก็ มันแนวใด หนูแดงที่มาบายนี่ ฮะ หลังนี้บ่มีคนติด เฮ้ย บายหนูบายทุกคน เห็นแต่หาง ออกมาแล้วทุกคน หนูหวายตัวแม่ ถืก เยอะเติบ ไป สรุปผลงานทุกคน กระบอกพรีเมียม ได้ส่ำนี้เนาะ ก็พอได้กินอยู่ จักโตก็ละนับมัน สอง สี่ 12 หก โต แปด 10 12 หนูหวาย เป็น หนูแดง 14 โต หก แปด 12 14 โต มาสามคน เข้ามาอยู่เนาะทุกคน คลิปนี้ เดี๋ยวเพิ่นต้มหมี่กินพุ้นนะ เอา คือมีสองห่อใส่เบิดเลยติ แม่น สองห่อ ห่อหนึ่งไหม้ เออ ไหม้หน่อยหนึ่ง เสียดายเนาะ เฮาโบโลเปเฮาไหม้ โอ้ ตลกขนาด เอายองไว้เทิงกันเนาะ แล้วไปยามกับดักหนู ตกมาใส่นี่ นี่หอยมันไหม้อยู่หั่น หลุดทึนเลย เปไหม้ เอียกับตัวนกอะ หนูอะ เดี๋ยวจะกินข้าวจะลงเมือแล้วมื้อนี้ แล้วคลิปนี้เราจะจบไปเพียงเท่านี้เนาะทุกคน ไว้เจอกันใน EP ต่อไป เมื่อกี้ตอนสวยมุดป่าอีก